హాయ్ గైస్, నేను మీ సూర్య గైస్. ఈరోజు మనం రోడ్డు మీద ఇలా మార్కెట్కి వెళ్తుంటే ఇక్కడ ట్రక్కు ఇరుక్కుపోయింది. పాపం చాలా ఇబ్బంది పడుతున్నారు. డ్రైనేజ్ కోసం దగ్గర కాలువలో ట్రక్ ఇరుక్కుపోయింది. చూస్తున్నారు కదా మీరు, మొత్తం వన్ సైడ్ వాలిపోయింది. ఇదంతా టైర్ ఇటు సైడ్ టైర్లు వేసిపోయింది. చూస్తున్నారు కదా, ఇంకా జస్ట్ కట్ట మీద ఆగింది, అవతల కట్ట మీద, లేకపోతే పడిపోయింది. మామూలుగా ట్రక్ పడిపోవాలి అసలు లెక్క. ఇలా ఉంది, జస్ట్ మిస్ ఒక కట్ట మీద ఆగింది, లేకపోతే పడిపోయింది ట్రక్. చాలా కష్టపడుతున్నారు పాపం, అయినా లేపడం కావట్లేదు. జేసీబీతో తెచ్చి చేపిద్దాం అనుకుంటున్నారు. చాలా ప్రయత్నం అయితే చేస్తున్నారు, కానీ మొత్తానికి అయితే కాలంలో బాగా కూరుకుపోయింది ట్రక్. చూస్తారు కదా ఎలా ఉంది, మొత్తం టైర్ వేసిపోయింది. ఓకే గైస్, మనం వెళ్ళే ప్రయత్నం చేద్దాం. వాళ్ళకి లైటింగ్ చూపించి సాయం చేద్దాం అనుకున్నాం నైట్ టైం, కానీ పోవట్లేదు. ఓకే గైస్.